가운데서부터 오른쪽, 왼쪽 발라주시고요. 베이스가 마를 동안 기다려줍니다. 베이스 코트를 이제 새끼손가락부터 엄지손가락까지 다 바르게 되면 이제 새끼손가락이 마르시게 되는데요. 그 다음부터 이제 레드 컬러를 원콧을 바르겠습니다. 베이스 코드와 동일한 방법으로 가운데, 오른쪽, 왼쪽으로 발라주십니다. 마찬가지로 새끼손가락부터 엄지손가락까지 다 바르시게 되면 새끼손가락이 말라있기 때문에 그 다음 투 코트를 발라줍니다. 투코트를 바를 때는 왼쪽부터 발라주시고요. 그 다음 오른쪽으로 계속 발라줍니다. 그리고 마지막으로 이 프리엣지 부분도 같이 발라주십니다. 폴리시가 다 마른 다음에는 탑코트를 발라주시는데요. 탑코트도 마찬가지로 동일한 방법으로 가운데서부터 오른쪽, 왼쪽, 프리엣지까지 발라줍니다. 이렇게 발라주시고요. 옆에 사이드에 만약에 폴리시가 묻으셨다면 우드스틱으로 에 리무버를 묻혀서 우드스틱에 감아줍니다. 감아주신 다음 옆에 사이드에 묻은 빨간색 폴리시를 깨끗하게 닦아줍니다. 이렇게 사용하신 우드스틱은 일회용으로 버려줍니다. 이렇게 해서 풀코트,